ޔެސް، މާކަނާ ޝޯއަށް މަރުޙަބާ. މީ ލަކީޓް މާކަނާ ޝޯ in association with އަލޯރާ އެންޑް އެޓޯލް މާކެޓް. އާދެ، ތިޔަބޭފުޅުންނާ އެއްކޮށް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހަސަން އުނދީ. އަނެއްކާ ހަމަ އަޅުގަނޑާ އެއްކޮށް މި އިންނެވީ އަޅުގަނޑު ރައީސް، ހަތަރު ރައީސް އަލީ ނަސީރު. އައްޔަ އަނެއް ސުވާލު ޖެހިލާނެ އިނގޭތޯ. ކިހިނެއްތަ ވާނެ؟ ރަނގަޅުވާނެ ދެން. ދޮންކަލޯގެ އެއްޗެއް ނޫން މީ. ރަނގަޅު ވާހަކައެއް ދޯ. މަނިކުފާނު ވިދާޅުވެފާންތޯ ޑީއާރްޕީ އެއްގަލަކަށް އަރުވަން. ދެން ކިހިނެއްތޯ ހަދާނީ؟ ތީ މާ ބޮޑު ކަމެއް ނޫނެއްނު. ޒަކީ! ޒަކީ! އޯއި! ދޮންކަލޯ އާދެބަލަ. ޕާޓް! ޕާޓް! ހަކްމޯ! އާ ދެން ދޭ. ބަސްއަހާ ކުއްޖެކޭ ދޯ؟ މަނިކުފާނު ތިޔޯ؟ މީ އަޅުގަނޑުމެން އަލަށް ފަށައިގެން އުޅޭ ކެމްޕޭނެއް. ހަގްމޯ. ބައްދާލަމޭ. މިހާރު ގޭމަކުން ނުކެރޭނެ އަވިއްސަކަށް ވެސް ހުރަސްކޮށްލާކަށް. ހަމަ އެދާ ގޮތަށް ގޮސް ހަގްމޯ. ދެން ތުސީޔޯ؟ އެމީހުންގެ ކެމްޕޭން އަދި މުޅިން ތަފާތުވާނެ. ތިނަކުން އެކެއް. އެކަމަކު ކިހާ ބޭއިންސާފު ގޮތެއް. ތިނަކުން އެކެއްވީމަ ބާކީ ތިބޭ ދެކުދިން އަޅުގަނޑުމެން މި ބަލަނީ. ހަގްމޯ ޕްލީޒް. ކިހިނެއްތޯ ތިނަކުން އެކެއް ފާހަގަކުރަނީ؟ އެކެއް ކުޑަވާނެ ތިނަކަށްވުރެ. ކަލޭ ކޮންތާކުންތަ ކިޔެވީ؟ އަސުހަރު. އާ، އެތާ ތަފާތުވާނެ. އެނގޭ. އެމީހުން ފޮލޯ ކުރަނީ އީޔޫ ސްޓޭންޑަޑް. އަޅުގަނޑުމެން ފޮލޯ ކުރަނީ އީ1 ސްޓޭންޑަޑް. އަލޯރާގެ ހެޔޮއެދުންތަކާ އެކު އެވެސް. އިސްތިހާރު ފަށެއް ކޮށްލިޔަ ދެން އޮޅުވާލާއެސް. ލިބެޔޭ މަށަށް އެވަރަށް. އޭގެ މަނިކުފާނު ވަރަށް އިހި، ހަމަ ޑީއާރްޕީއާ ގުޅޭ ސުވާލެއް އިނގޭތޯ. މި އުޅެނީ ޗަސްމީނު ދޯ؟ ޗަސްމީނާ މި ހާމާނާ މި ޖެހިގެން އުޅޭ ކޮން މައްސަލައެއްތޯ؟ ވެގެން މިއުޅޭ ގޮތަކީ، މީ ދެން ދައްކަން ވާވަރުގެ ވާހަކައެއް ވެސް ނޫން. އެކަމަކު ދެން ކަލޭ ކުރެއް ނުކުރާނެ ވިއްޔަ. މި ވާގޮތަކީ ހާމާނުގެ މިލްކަކަށް ޗަސްމީނު އަރައިގެން މައްސަލަ ޖެހިގެން މިއުޅެނީ. އެއީ ކޮން މިލްކެއްތޯ؟ އެއީ ހާމާނުމެންގެ ފްރިޖުގަ އިންނަ ބަކަރި ކިރު ދަޅެއް. މި ވާގޮތަކީ ކީކޭ؟ ބަކަރި ކިރު ދަޅެކޭ. މި ވާގޮތަކީ ހާމާނަކީ ހަނދު ބޮޑުވީމަ އިދުފުރަށް ދަމާ މީހެއް. ދެން މިކަންތައް ބޮޑުވެގެން އޭނާގެ ލޮބުވެތި ބޭބޭފުޅު ޒަކީ ހައްދުންމަތިން މި ގެނައި އިތިބަކައްޓެއް. ދެން އޭތީގަ އޮބި އަޅައިގެން އެތަން އާދޭހެއްކޮށްގެން އޭތި ކުކުރަ ކުކުރައިގެން ދިނީ ތޯލައެއްހާ ކިރުކޮޅެއް. ދެން ޒަކީ ތައްޓެއް ލިޔެފަ ގުރުސް ފެންމަތިވާ ގަޑީގަ ބޯންދެން އޭތިކޮޅު މި ބޭންދީ ފުރިޖުގަ. އިންނަ މިއުޅޭ ޗަސްމީނު ލޮލީ ބޯލަން އެރިގެން އައިސް އޭގަ މިހެދީ ވެނީލާ ފުރެއްޕޭ ލޮލީއެއް. ހަދައިގެން އެ ބޯން ތިއްބާ ހާމާނަށް މި އާދެވުނީ. އެހެންވީމަ އަޅުގަނޑަށް ބުނެވޭނެ ހާމާނު ވާ ރުޅި މަޑޭ އަދި. އަނެއްކާ އެ ބޮއެގެން ޗަސްމީނު މިހާރު ހީވަނީ ހަތަރު ބައިބަސްތާ މަތިމައްޗަށް ބަހައްޓާފަ ހުންނަ ބުމަރެއްހެން. މީރި ދެން ޗަސްމީނުމެން ކުރާ ވިޔާނުދާ ކަންތައް ހެޔޮނުވާނެއްނު. ހާމާނަކީ އިދުފުރަށް ދަމައިފިއްޔާމު ގޮސް އަނެއް ފަރާތަށް ހިފާ ކުއްޖެއް. ޒަކީ މި ވާހަކަ ކިޔާދިންއިރު މަގޭ ލޮލުން ވެސް ކަރުނަ ހީހި. އަޅުގަނޑު ލޮލުން ވެސް ވާދެ. އަޅެ ހިންޏެއް ނާންނާނެތަ؟ އެބުނީ ބަކަރީގަ އޮބި އެޅީމަ އޭތި ކުކުރަ ކުކުރައިގެން ދިނީ ތޯލައެއްހާ ކިރުކޮޅެކޭ. އޭތިކޮޅަށް ހެދި ގޮތުގެ ވާހަކަ މި ދައްކަނީ. މަޑުކޮށް، އަޅުގަނޑަށް ރަނގަޅަށް އެނގުނުތަ؟ އެހެންވީމަ މި ވެގެން އުޅޭ ގޮތަކީ ހާމާނު އިދުފުރަށް ދަމާތީ ޒަކީ ކިޔާފަ ހުރި ހައްދުންމަތީ އިތި ބަކައްޓެއްގެ ކިރު ޗަސްމީނު ކަޓުވާލާ ލޮލީއެއް ހެދި މައްސަލަ. މީތަ މައްސަލަޔަކީ؟ ރަނގަޅު. މި ހުންނަނީ ހާދަ ކޮމްޕްލިކޭޓެޑް މައްސަލައެއް ހަސަންދީ. ކަލޭ ކުދި އިބުރަތް ހާސިލްކޮށްބަލަ. އެއް ފުޅަށްމަތިން ފުއްމާލި ބަކަރި އަނެއް ފުޅަށްމަތިން ލޮލީ ބޯނެ. ދެން ވިދާޅުވާންތަ ބަކަރި ކޮބާތަ މިހާރު؟ މުއްލާމެންގޭގަ. ކަތިލާ ހުންނަ ޔަގީނެއް. ކީއްތަ ވީ؟ އަޅެ ހައިރާނެއް ނުވާނެ. ކަތިލާ ހުންނާނެ. މުއްލާ ބުނީ އެގޭ މަގުމަތި ކުނި ކަހާލާ، ގަހުން ޖޭމު ބިންދާ، ހަނޑޫ ހޮވާލާ ކަންތައްތައް ކޮށްލާށޯ އެ ބަކަރި ހުންނަނީ. މީގަ މައްސަލަކީ އެއްވެސް ކަމެއް ގޯހުން ގޮއްސިއްޔާ ބަކަރި ފަކީރު ކަރުނައަޅާ ރޯން އެނގިއްޖެ މުއްލާ ބަވާލާއިރު. ބަކައްޓަށް ކަލޭ ދެލޯ އަނދިރި ހެއްޔޭ އެނގިއްޖެ މިއޮތީ މިތަން އޮތް ވައްތަރު. އަދި ބަވަ ބަވާފަ ދަމުން ބުނޭ ބަކަރި. އެސޮރު މިހާރު އެކަށްދޫކު ހިއުމަން ރައިޓްސް ކޮމިޝަން ދޮރުމަތީގަ އޮވެސް މަދުވި. ދެން މަ އެ އޮފީހަށް ދަމުން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ރައީސަށް ގުޅާލާ މި ބަކަރި އެބައޮތޭ ބުނި އަރު ބުނީ މީ ހިއުމަން ރައިޓްސްއޭ. އެހެންވާނީ އެހެން ފޮންޓެއް ނޫން ދޯ؟ ކީކޭ ދެން ކިޔަނީ ބާ؟ އެ ގޭ ދޮރުމީހުން ގާ މަރަށް ގުޅާފަ އިރުއިރުކޮޅާ ބުނޭ އެސޮރު އެބަގެން ގޮވައޭ. އުމަރާ ނާދާ، ނާދާ، ނާ. ނޯ، ނޯ. އޭއްޗަށް މިހާރު ނަފްސާނީ ގޮތުން ބައްޔެއް ޖެހިފަ އޮންނަނީ. މީހަކު ފެންނައިރަށް ގޮވާލަނީ ނާ. މަޑުކޮށްޖެގެ އަޅުގަނޑު ސުވާލު މުއްލާ ކާރި ނުބުނައްޗޭ މަ މި ވާހަކަ ދެއްކި ވާހަކަ. މި ޓީވީ ބަލަން އިނިއްޔާ ފެނިދާނެ، އެހެން ނޫނީ ނުފެންނާނެ. އެހެން އޯކޭ ދޯ، މަށެއް ނުބުނަމެއްނު. ގެޓެއް ނުވާނެ. ކަޅި ގޮތެއް. ގައިމު ގެޓުވާވަރު މީހަކު އަމިއްލަ ޕާޓީ އުވާލާ ގޮސް އެހެން ޕާޓީއަކަށް ނުވަންނާނެ. މިހާރު ކޮންތާކު ޖެހޭ؟ މިހާރު ކޮންތާކު މި ޖެހުނީ؟ ކިލޯ ހަމަނުވާ ސޮރެއް. ނަން ކިޔަން ވެގެން ކިރާލިއިރު ބަކައްޓަށް ވުރެ އެ ސޮރު ލުއި. އެކަމާ ހެދި އިނގިއްޖެ ބަކަރި ނުކަތިލީވެސް. ޑީއާރްޕީ ވެސް ބުނޭ އަޅުގަނޑުމެންނަށް ވުރެ މުއްލާއަށް ވުރެ ރަނގަޅޭ ބަކަރި ވެސް. ކިލޯ ހަމަވޭ އޭތިވެސް. އެހެންވެދޯ އެ ބަކައްޓަ އެހާ ރުޅި އަންނަނީ. ދެން އެކަމު އެކުން ޑީއާރްޕީން ބޮޑަށް ބޭނުންވަނީ އޮބިއަޅަން ވެގެން އެއްކަލަ. އިތިބަކައްޓެއް ވަރަށް ނުލިބޭނެ. ހައްދުންމަތީގެ އެކަނި އިތިބަކަރި ހުންނާނެ. އަނެއްކާ އަނެއް ޖާގަ އަނެއް ސުވާލު ޖެހިލަން މި ދެން އޮތީ އަޅުގަނޑުގެ. އަނެއް އިނގިފަ އެއްޗެއްވީމަ މި ބުނެލީ އިނގޭ. ޝުކުރިއްޔާ. ތިކާ ސްޓޯރީ އަޑުއަހަން މަނިކުފާނު ގެންނަވަނީ. މަނިކުފާނު އަނެއް ސުވާލަކީ މި އައްޑޫ ސިޓީއަކަށް ހައްދަވަން ތިއުޅެއްވަނީ ކީއްވެގެންތޯއޭ؟ ބަލަ އައްޑޫ ސިޓީއަކަށް ހަދާ އަދި ކަލޭ އެކަމާ އުފާކޮށްބަލަ. ބަލަ އަޅުގަނޑު އުފާވޭ. އެކަމަކު މި އަހާލީ ހަމަ. އަހާލާ ގޮތުން. ކީއްކުރަންތަ އައްޑޫ ސިޓީއަކަށް ހަދަން ތިއުޅެނީ؟ އެހެން އަހާހެންވޭ ހީވަނީ. ކޮބާތޯ ބޭނުމަކީ؟ އަޅުގަނޑު ބުނީ އައްޑޫއަށް ސިޓީއެއްގެ ލަގަބު ދޭނަމޭ. އެހެންވީމަ އެއީ ރަމްޒީ ކަމެއް ދެއްތޯ؟ ވެދާނެ. ރަމްޒީވެސް ދޭތެރެއަކުން އަރާލާނެ. ދެން އޭނަގެ ކަންތައްތައް ވެސް އުޅޭނެތާ ދޯ؟ އޭނަ އަރަނީ ގަސް އިންދާށޭ ކިޔާފަ. އެކަމް ފައިބާއިރު ހުންނަނީ ގަހެއް ނޫން ފަޅާފަކަ. މަނިކުފާނު އަޅުގަނޑު އެހެން ސުވާލު ވެއްޖެ އަދިއްފަހަރު ސުވާލު ކޮށްލާނަން. ކީއްކުރަންތޯ އައްޑޫ ސިޓީއަކަށް ހަދަން ތި އުޅެނީ؟ ހަސަންދީ ބުނެބަލަ އައްޑޫ ސިޓީއަކަށް ނުހަދަންވީ ސަބަބެއް؟ އައްޑޫއަކީ ނުލާހިކު ޑެންސިޓީ ތަނެއް. އައްޑޫއަކީ ނުލާހިކު ކެޕޭސިޓީ ތަނެއް. އައްޑޫއަކީ ނުލާހިކު ވެލޯސިޓީ ތަނެއް. ސާބަހޭ. އެތާ ގިނައީ ކިއުރިއޯސިޓީ ކުދިން. ހޯދަނީ އޮޕޭސިޓީ ކުދިން. ނުލާހިކު ސިންސިޓީ ތަނެއް. ބޭސް ސިޓީއަކަށް ސަލާން ޖަހާކަށް ނުޖެހޭ. މިހިރަ މިހިރަ ސިޓީތަކާ ހެދި އަޅުގަނޑު ދެކޭ ގޮތުގަ މިވަގުތަކީ އެކަމަށް އެންމެ މުނާސަބު ސިޓީ. މިހާރު އެ ކޯބްރާ އިންނާނެ ގޭގަ ހޭން. އޭނަ ބުނީ އަހަރެން ކާރި ތަންތަނަށް އަރާ މޮޅެތި އެއްޗިހި ނުކިޔާށޭ. އެ ކީއްވެގެން؟ އޭނައަށް ހެވެނީޔޯ. މީރު މީ އޭނަޔާ ބެހޭ ކަމެއް ނޫނޭ. މަ މި ވެރިމީހާ ވިއްޔަ. މުނާސަބު. އެކަ އައްޑޫ ސިޓީއަކަށް ހަދަން އުޅޭ ކޮންމެސް ދެބޭގެ ލަގޮނޑިއަށް ތަދުވެގެން ބުޅެވުނުތޯ ވަރަށް ގަދަޔަށް. ކޮބާތަ މީގެ މައްސަލަޔަކީ؟ މިހާރު ސިޓީއެއް ހަދާތީ އެއްބަޔަކު އުޅެނީ ލަގޮނޑިއަށް ތަދުވާތީ އަނެއްބަޔަކު އުޅެނީ ލަގޮނޑި ފުންމާތީވެ. އެ ދެމީހުންނާ ދެން ބާކީ ރަނގަޅަށް ހަދަން ވީނު ދޯ؟ މަށަކަށް ނޭނގެ މީގަ މި ވާގޮތެއް. އެއްބަޔަކު މި އެއްވަނީ ޕްރޮވިންސް އޮފީސް ދޮރަށް. އަނެއްބަޔަކު އެތަނަށް މި އެއްވަނީ ލޮރީ ބުރު ޖަހަންދާ. މީގަ އަހަންނަކަށް ނޭނގެ ރަނގަޅީ ގޯހީ ކޮންބައެއްކަމެއް. ދެން އެކަމަކު ތަންފުކެއް ބޮޑުވަރު ދެއްތޯ އެއީ؟ ތަންފުކެއް ނޫނަންނު އެ ބޮޑު އައްޑޫއަށް ބަލާ ބޮޑުވަރެއް ނުވެ. މިހާރު ރާއްޖޭގެ ކޯޓުތައް ހުސްވަނީ މި ގޮސް ގޮސް އެކި ތަންތަނަށް. ކޯޓުތަކުގެ ވާހަކަ އަނެއްކާ މާކަލަކު ނުދައްކާ. މިހާރު މިއުޅޭ ޖިންނި ޖިނާޔަށް ކޯޓެއް، އަހަރުން ގޭދޮށުގަ އުޅޭ ބަކުރުބެ ކޯޓެއް. ކޮންމެ ދެގެ ދޭތެރޭ ކޯޓެއް މިހާރު. އާދެ، ކޮންމެއަކަސް މިއަދު ޕްރޮގްރާމް މިހާތަނަށް ނިންމާ ގަޑި މި ޖެހުނީ. އިރާދަކުރެއްވިއްޔާ އަންނަ ބަލައިގެން އިންނަނީ މި ގަޑި. ދެރަ ކަމެކޭ. މަޑުކުރޭ ގުޅާނަން. ޓޫ، ޓޫ، ޓޫ. کہیں دور جب دن ڈھل جائے، سانجھ کی دلہن بدن چرائے، چپکے سے آئے۔ ހަލޯ. އޭ، ބަދަނުގެ ދުންފަތްދަޅެއް ކިޔާގެން ކޮން ވާހަކައެއް ކޮން ލަވައެއް ކަލޭ ލާގެން ތިއުޅެނީ؟ ބަދަންދަޅެއް ދުންފަތްދަޅެއް ނޯންނާނެ. ތި ފޯނު އަހަރުމެން ގުޅީމަ ނަގަންވީ އަވަހަށް. ތާހިރު ލަވަގަނޑެއް ނަމަވެސް ރަނގަޅެއްނު. ބަލަ މަނިކުފާނު ވަރަށް ސަކަރާތްވެގެންނޭ މިގުޅީ. ކިހިނެއްވީ؟ އެހެން ގޮތެއްވޭތަ؟ މި ވެގެން އުޅޭ ގޮތަކީ މިތަނަށް އެބައުޅޭ އެއްކަލަ މުއްލާ ގެންގުޅޭ އިތިބަކަރި.